އަހަންނަކީ އިބްރާހިމް ރަޝްވާން. ދެން އާއްމުކޮށް މީހުންނަށް އެނގިފަ އިންނަނީ ޗިކުގެ ގޮތުގަ. މިހާރު ޗިކު ބާސްކެޓް ކުޅޭތާ ގާތްގަނޑަކަށް 12، 13 ވަރަކަށް އިޔާސް ވެދާނެ. އަނެއް އެހާ ބޮޑަކަށް ހަނދާނެއްވެސް ނެތް. މިހާރު ހަމަ ވަރަށް ޕްރޮފެޝަނަލްކޮށް، ވަރަށް ސީރިއަސްކޮށް ނަގައިގެން ހަމަ ކުޅެމުން މިދަނީ. ރޯދަމަހު އާއްމުކޮށް ހޭލަނީ 10 ގަޑި ބައި، 11 ޖަހާކަށް ހާއިރު. ދެން އާއްމުކޮށް ގޭގަ ގޭމު ކުޅުމާ، ދެން ރައްޓެހިންނާ އެކީގަ ބޮޑަށް ޓައިމް ސްޕެންޑް ކުރުން ދެން. ތަރާވީހަށްފަހު ދެން އާއްމުކޮށް މި ބާސްކެޓް ކޯޓަށް އައިސް ހަމަ ރައްޓެހިންނާ އެކީގަ ކުޅެލުން. އަނެއް މާބޮޑެތި ޕްރެކްޓިސްތަކެއް ރޯދަމަހު ކުރިއަށް ނުދާނެ. ދެން އަމިއްލައަށް އެ ޖައްސާ ޖިމްއާ ދެން މިތަނަށް އައިސް ކުޅެލަން އައިސް ދެން އެގޮތަށް ފިޒިކަލީ އަދި ގޭމް ވެސް މެއިންޓެއިން ކުރަނީ. އެގޮތަށް އުޅެލާ ގާތްގަނޑަކަށް ގެޔަށް ވަންނަން އެންމެ ލަސްވެގެން ވެސް 1 ގަޑި ބައި، 2 ޖެހުމުގެ ކުރިން ވަދެ ހާރު ކައިގެން ނިދާލާފަ އަނެއްކާ ސޭމް ތިން.